হোসেন সাগর আমন্ত্রণ জানাইলাম আপনারারে সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ও ভিডিও দেখার লাগি। আমরা এখন যে ভিডিও আপনাদের সামনে উপস্থাপন করলাম, সিলেট বিশ্বনাথর মাতাবপুর মাছ বাজার। আপনারারে দেশি মাছর বাজার আপনারারে দেখাইলাম। এখানো খালি দেশি মাছ পাইবা। এটা সিলেট সুনামগঞ্জ সড়ক, সিলেট সুনামগঞ্জ সড়ক, সিলেট সুনামগঞ্জ সড়ক সংলগ্ন বিশ্বনাথ মাছ বাজার মাতাবপুর। আশা করি আপনারা আজকে দেখবা এখানোর মাঝে কি জাত কি জাত মাছ পাওয়া যায়। আপনারা ওখানো দেখউক্কা যে মাছগুলা আইছে বিভিন্ন জায়গা থাকি, দেশি মাছ, সম্পূর্ণ দেশি মাছগুলো। এই যে ছোট ছোট মিনি ট্রাকে এই মাছগুলা আওয়ার, আপনারা দেখরা যে এটা হাওর অঞ্চলর মাছ। জানা নি? প্রচুর মাছ আইছে। আর এই যে গাড়ি ভরিয়া ভরিয়া কিন্তু, আর এগুলা হাওর অঞ্চলর মাছ। বাবা বিলে মাছ, বাবা বিলে। বাবা বিল কোন জায়গা এটা? বাবা বিলে বলতে এই চরসাইড, এয়ারপোর্টের সাইডে। এয়ারপোর্টের সাইডে। কোনটা কেন নিয়ে গেলাম? কলাম। তেলিখাল, তেলিখালর কোনটা কিনি? এটা ও ছোট মাছ নি সব না কিনা? বাবা বিল, এয়ারপোর্টের সাইড, ও সাইডের মাছ আপনারা দেখউক্কা, দেখরা নি? কত সুন্দর সুন্দর মাছ। সব জাত মাছ মরে, বড় মাছও মরে, রৌ। দেখো কিতা হাওরর মাছ, জানি? জি, জি। হাওর আর কতদিন মরবো মাছ? আরো কতদিন মরবো? মাছ কিতা খালি ও বাজার আনো না আরো কোনো বাজার আনো? খালি অনো আনো নি? ডেইলি আয় নি মাছ? আজকে কয় গাড়ি আইছে? আজকে দুই গাড়ি আইছে। ও, তা গাড়ি দুই গাড়ি। কত টাকার মাছ অইবো? আনুমানিক প্রায় 60, 23, 60। মাছ অইবো। এই মাছগুলা মারো কিতা দিয়া? হিসিয়া নি না জাল দি? জাল দি না নি? অনেক সুন্দর সুন্দর মাছ আপনারা দেখরা। খুবই চমৎকার মাছ। 3 থাকি 4 লাখ টাকার মাছ প্রতিদিনই হয়। এবং এটা হলো কি দেশি মাছের বাজার। মাছগুলা নিয়ে সারিবদ্ধ করা হয়। এরপরে এখানে গিয়ে নিলাম অইব বিভিন্ন এজেন্টের মাধ্যমে। নিলাম অইলে তারা, ও দেখউক্কা আরো মাছ। এই মাছগুলা কোন জায়গা থেকে আরম্ভ করে? ও, এটা কোন জায়গা থেকে আইছে মাছ? জগন্নাথপুর। জগন্নাথপুর থেকে। তো এই মাছগুলা জগন্নাথপুর থেকে আইছে। কোন বিলের মাছ? কোন বিল? রাবনার। রাবনা কোনানো পড়ছে এটা? দোয়ারা থানা। দোয়ারা থানা, ছাতক দোয়ারা নি? ছাতকর বাইগা দোয়ারা। আচ্ছা, আচ্ছা। তো মাছ কিতা সবসময় বাজার লই আইন নি? এটা তো হাওরর মাছ, নি? এটা হিসা না জালর? মানে একবারে হিসিয়া নি? কয় গাড়ি আনছইন আজকে? এক গাড়ি। কত টাকার মাছ অইব? 70-80 হাজার টাকা। ডেইলি আনইন নি না মাঝে মাঝে? ডেইলি, প্রতিদিন আনি। লইয়া আইন না নি? যাই হোক, এই যে দেশি মাছগুলা, এগুলা কিন্তু আপনারা খাইতে অইলেও বাজার আইলে আপনারা অন থাকি নিতা পারবা। খুবই চমৎকার, খুবই সুন্দর সুন্দর মাছ আপনারা দেখরা। আরো আছে মাছ এখানে। আর নি মাছ, আরো আর নি? এগুলা আর? যাই হোক, ওই যে তলর যে মাছগুলা, কত সুন্দর মাছ আপনারা দেখউক্কা। ও দেখউক্কা। একবারে অরিজিনাল মাছগুলা, এগুলা কিতা বুতিয়া কয় নি? বুতিয়া মাছ, হাওরর মাছ, এই মাছগুলা একদম পুষ্টিকর মাছ। এগুলার মাঝে কোনো ফরমালিন নাই, কোনো কিছু নাই। একবারে তরতাজা মাছ। লামাকাজি মাছ বাজার থাকি মাছগুলা সিলেট বিভাগর বহুত বাজারো যায় এবং ইন্ডিয়াতো যায় মাছ, না নি? ইন্ডিয়াতো যায়। ইখানো আপনারা বেচইন কিলাতে, এজেন্টর মাধ্যমে নি? মানে এজেন্টর মাধ্যমে, ওখানে দোকানো এজেন্ট আছে, তারার মাধ্যমে। আচ্ছা, আচ্ছা। তা যাই হোক, তারা এজেন্টর মাধ্যমে বেচইন। আমরা আপনারারে দেখাই। ইখানো কিতা এমনে এমনে আইলে কেউ মাছ কিনতা পারবা নি? যেমন সাবা, মানে কিনরা মানুষ আলাদা আছে, মানে আমি সরাসরি কিনতাম পারতাম না, মানে তারার মাধ্যমে কিনা লাগবো। অন্যজনের মাধ্যমে কিনতে হইবা, পাইকারের মাধ্যমে কিনতে হইবা। তো যে কিনিয়া দিব তার লাভ কিতা? তাহলে 200-400 টাকা দিবা। আলাদা করে দেওয়া লাগবো, বুঝছি। মনে করো একটা মাছ বেচলে ওই 200-400 টাকা পাইতো, হ্যাঁ। মনে করো আপনি তার মজুরি দিয়ে দিলেন। ও সিস্টেমে কিনা লাগবো। আপনারা বুঝলা যে মাছগুলা কিলা কিনা যাইব বা কিলা আপনারা আইলে একজন এজেন্ট দ্বারা কিনতা অইব মাছগুলা। আমরা এই যে অনেক ঝামেলা, আপনারা দেখউক্কা, অনেক মানুষ এখানোর মাঝে এবং অনেক সুন্দর সুন্দর মাছ। এবং এটা হলো কি দেশি মাছ, সম্পূর্ণ দেশি মাছর বাজার। এই যে মাছগুলা, সারা মাছ হলো দেশি, একবারে ইছা, চান্দু, চান্দু। হ্যাঁ? কিতা হইছে? তে চান্দু বেচিয়া বেটা বিয়া করবো কিলা? হ্যাঁ? বেটারে এক জোড়া, না, না, এক জোড়া বেটারে বালা জাগাত নে, ও। ও বা, ও মুরব্বি, বিয়া করছো না নি? তে চান্দু বেচিয়া বিয়া করবা কিলা দে? এর মাঝে ফায়দা আছে, ছোট মাঝে ফায়দা আছে। ঠিক আছে। ফায়দা আছে। 600 টাকা লইছি, 800 টাকা বিক্রি হইব। 600 টাকা লই 800 টাকা বিক্রি হইব, তে লাভ আছে না নি? তে 200 টাকা লাভ করি বউ পালবা কিলা দে? আর 5 লাখ লইলে 1000 টাকা। 5 লাখ বেচতে পারবা নি? তা কইলে আইবায়? এটা ঢাকা যাইব। ঢাকা? বেটারে এখান বিয়া করাইয়া দেও। লইছইন নি মাছ? হ্যাঁ? ডাঙ্গি কিতা? ও। শুটকির লাগি নি? খুব ঝামেলা চলের। ফুল টাইম, মানে মাছ বাজারর ফুল টাইম, ফুল সময়। হ্যালো, হ্যালো, না বে, কিতা করে? আমি মনে হয় একবার আমি আমার মাছ বাজার আছে, লাইভ দিলাম। আইরাম, আইয়া মাত। আপনারা দেখউক্কা, দেশি মাছ, গোয়াল মাছ, বাইং মাছ। বাইং মাছও নি এটা? গেরা, মাগুর, পুটি, বাইং, টেংরা, কোন কোন 2200 বা কোন কোন? 2200 কোন কোন দামর? 2200। ও, ফুটি নি? 2250, 2250। এটা ও ঠিকা দাম নি না? ঠিকা, ঠিকা। ঠিকা নি? 2400, 2400, 2400। কয় টাকা নি? আল্লাহ, তোর খেয়াল হইছে রে। এই এক চামচ রাখলা কেনে? এক চামচ কেনে রাখলা? এক চামচ রাখলা কিতার লাগি? খুরাকি রাখা লাগে নি? আচ্ছা, যাই হোক। এগুলো আরে জানিও ভাই। এটা তো তোর কথা যদি যাই হোক, এটা আওরর মাছ, খুব সুন্দর মাছ আপনারা দেখরা। আপনারা যদি কিনতা চাইন, তাইলে তো সরাসরি কিনতা পারতা না, লোকাল মানষে না নি? জি, জি, আর হইতাম নি। হ্যাঁ? আর আমি 2000 আমি, 2200 আমি, 2400 আমি, 250 টাকা ধরুন না। যাই হোক, অনেকে লোকাল কিনিয়া নিরা। একবারে তাজা মাছ, জিতা মাছ। জানা নি? পুঁটি মাছ। এখন কি জাত মাছ বা? চাপিলা নি, মানে হুগা মাছ নি হুগা? হুগা, চাপিলা, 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 হুগা। কিতা গাঙ্গর নি না আওরর? নদীরও গাঙ্গরও। নদী কোনটা দে? নদী হইলো ওটা। ও হো, ওটা ভাগ করা নি। কত দাম হইছে? 2000, 2000। 2000 দাম হইছে। কত টাকা দাম হই যায় নি? হ্যাঁ, নাদিরুল ভাই। সাইজ বড়। দর বেশি। হ্যাঁ, বড় সাইজ। জি। সাইজ বেলা তো বানার আর সেলারা থোড়া। বুঝছি, বুঝছি। এ কোন গাঙ্গর তো এটা? নদীর না জোর? সুরমা নদী। সুরমার নি? জি। এ সুরমার হইলে তো পাওয়ার আছে না নি? পাওয়ার 100, 100। 100, 100 নি? ক্যালসিয়াম বাড়ে। মানে শরীরত তুফান আইও না কিতা? আয়। আলাদা স্বাদ, সুরমা নদীর মাছ আলাদা স্বাদ। বেটা দেখি আরো আগুয়াইল। হ্যাঁ? বেটা দেখি জুইত মতো মাতইন। যাই হোক, খুব সুন্দর সুন্দর মাছ আছে, আপনারা নিতে চাইলে আউকা, তবে আপনারা লইতা পারতা নায়, মানুষ একজন লাগবো লইয়া যাইতে হইলে। জি, জি। হয়, তবে এই যে মাছগুলা একবারে ও মাত্র জিতা মাছ, সব আওরর মাছ, নদীর মাছ। আর এখন তো ফুল টাইম না নি বাজারর? হয়, পুরা সিজন। মাছ এখন দাম বেশি না কম? মাছর দাম এখন মোটামুটি একটা সীমিত কম আছে। কয় মাস থাকবো এখন ওরকম? মাস থাকবো আর 2 মাস। মানে আরো এখন 1.5-2 মাস সিজন আছে না কিতা? এরপরে আবার দাম বাড়ি যাবো নি? এটা এখন ভাত কম খাইয়া, কমাইয়া খাইয়া মাছ বেশি খাইলতা। হ্যাঁ? এখন কইয়া দেও তে। এখন যেটা মাছ মিলে, এটা মাছ কতদিন পরে আর মিলবে না। এখন খালি মাছ খাইতা, ভাত খাইতা না। বাদে ভাত খাইবা, মাছ কমাইয়া খাইবা। ভাত খাইবা এক ভাগ, আর মাছ তিন ভাগ খাইতা। তিন ভাগ খাইতা, ঠিক আছে। আর সাথে শাক সবজি, ডাইল চুরা। হ্যাঁ। ও কাস্টমার পাগল অই গেছইন, তাইন তাড়াতাড়ি কও। হ্যাঁ? ও দাম কইয়া দেও রে বা। 3000, 3000। 1300। 1300, 2000-এ বিকেন নাই। 1400। 2000-এ অন্যা। 1500। 2000-এ অন্যা, ঘুরে বলতো। কমাইয়া। 2000-এ না ভাই, একবার। তাইন আর পারতা না যাইবা কি? তাইন নিতা পারতা না, আমরা মাতে বুঝছি। জি না, আমার পুকুর তো না ভাই, যা। ওই। ইয়া, যে মোটা গোয়াল দেখি। দেখি রে, গোয়াল দেখি। ভালা আছো নি? আইছো তুমি? এটা কয় কেজি গোয়াল? ওই, এটা কত কেজি ভাই? 4.5 কেজি, 5 কেজি। ওটা কত কেজি ওটা? 2700, 2700, 27 কেজি কর। না, না, 2700। মাপছইন, মাপছইন নি, মাপছইন নি? মাপা নাই নি? এটা কোন গোয়াল? সুরমা নদী। ও মালিক, ও মালিক। কোন জায়গার গোয়াল? সুরমার কিতা বড়ির মাল না জালর? জালর না বড়ির? জালর নি? এই দুইটা মাল লাগিলে এক লগে, তারা দুইও ভাই লাগে। না, আরো দুইটা আছিল। আরো দুইটা আছিল নি? ই কিতা বাবা? মানে একটা লাগবে, খাবার মারি দিলছে আরটা। হ্যাঁ। ওই লাম্বা হয়ে গেছে, আর এক মাথা ধরে দিছে। কত বেচতা? এটার দাম কত ওর? ওটা কত ভাই? 600 টাকা নিলাম নি না কত? না, ওটা 2700 দাম। বড় আর আমি। আনুমানিক। আনুমানিক 4 কেজি। অত বড় মাছ 4 কেজি অইবো নি? হ্যাঁ, ভাই, ওই। 4 কেজি মনে অইবো নি? হ্যাঁ, ভাই, ভাই। 2730 টাকা, 2730 টাকা। যাই হোক, আপনারা দেখরা যে বড় মাছ যদি জানে চায়, তে আইতা অনো মাঝে আইয়া লইয়া যাইতা গি। আর একবারে বাস্তবমুখী মাছ, ইতা মাছর মাঝে কোনো ভেজাল নাই। গোয়ালে ডিমার দের। গোয়ালে ডিমার দের। ডিমার দের গোয়ালে। একবারে জিতা, দেখরা নি? একবারে জিতা গোয়াল। যাই হোক, 2700 দামর বড়টা, এক 3000 অইলে মনে হয় বিক্রি যাইবো না নি? যে গোয়াল মাছ, ওয়া খুব ভালা আছে। মানে পোয়া ভালা নি? পোয়া খুব ভালা। এ তো আর রাস্তাও দিলাইবা, হ্যাঁ? আর মায়া লাগলে এই বাজারর নাম কিতা? ওই যে মাতাপুর মৎস্য আড়ত, বিশ্বনাথ মাতাপুর মৎস্য আড়ত। ও, বিশ্বনাথ মাতাপুর মৎস্য আড়ত, সুনামগঞ্জ সড়ক। জি, সুনামগঞ্জ সড়ক। অনেক মানুষ, আমি আর তার আমরা মাছ চালাই, দেখরা নি? মাছও প্রচুর মাছ, সব দৌকা ছোট ছোট গাড়ি দিয়া, বড় বড় গাড়ি দিয়া মাছ আর। আর সব মাছগুলা এই সাইডে, ইনো দুইটা বাজার আছে। একটা অইলো কি দেশি মাছ ও সাইড, লোকাল মাছর বাজারো আমরা আছি, আর ফিশারির মাছ অইলো কি ও সাইডে, এটা পরে দেখাইমু নে আপনারারে। তখন দেখউক্কা, দেখার সুযোগ করি দেউক্কা। ও ভাই সাহেব, ও ভাই সাহেব, আপনে মাছ কোনান থাকি আনছইন? ও ভাই, ওকা। আপনে কোনান থাকি মাছ আনছইন? ও, মাছর ব্যবসা কতদিন থাকি কররা? না ভাই, ই ঢং করইন না, 70-80 বছর। ব্যবসা কতদিন, এটা আপনি উনি দেখতেন, সবাই নিশ্চয়ই দেখতেন। সাংবাদিক, এমনি। জি। আমি রেকর্ড কররাম ভাই। আচ্ছা, আমি বুঝছি না ভাই। বুঝছইন না নি? ই কিতা কইন ভাই সাহেব? মাছ বেচিলছইন না কিতা? ই কিতা করো ভাই সাহেব? ফজরর আগে মানুষ আইন নি? নয়া কামলা বুলে। যাই হোক, আমরা মাঝে মাঝে একটু মজা করি আর কি। মাঝে মাঝে একটু মজা করলে আপনারার প্রবাস থাকি ভালা লাগে দেখতে। মাছ বাজারর আরো কিছু উন্নয়নর দরকার আছে। এটা ড্রেন ট্রেন একটু বড় হওয়ার দরকার আছে। পাঙ্গাসও দেশি না কিতা? এখানে ময়লা জমা অই গেছে, ড্রেনটা একটু বড় অইলে ভালা অইলো নে। জানো নি? এই মাছগুলা তারা বিভিন্ন জাগাত লইয়া যাইন এখান থাকি। সিলেটের ম্যাগাজিন ইউটিউবও। দেখরা নি? অনেক এজেন্ট যেগুলা আছে তো আছেও। চাপিলা মাছ, চাপিলা নি? জি। চাপেলা। কোন জাগার ইতা? কোন গাঙ্গর? সুরমা গাঙ্গর নি? কিতা দি মারছো? জাল দি। জাল দিয়া নি? দাম অইছে নি দে? কত কইছো? কত অইছে? 600, 603। 600? এ তো ভালা অইছে রে, লাভ অর ইবায় আছে 1000। হ্যাঁ? 600 দাম করিয়া কইলেন 100 কম দিলে তাই। তে দাম করলে তো আবার কম করবো নে। না কইলে বেটায় আবার খুঁজিলিবো না নি? আচ্ছা নি। সিস্টেম আছে না নি? আচ্ছা নি। ওই দেখো, ওই দেখো, খালি বারিক বারিক ঘুরতে ইতা কই পাইলা বে মাছ? হ্যাঁ? কই থাকি আনছো ইতা? কত কোয়ালিটি কইলাও? কতটা? কত পাঁচটা? কাস্টমার বেটা, রাগ করবো না, আমি কাস্টমার না নি। কাস্টমার যেতা কইতো পারে, না কিতা রবো? হ্যাঁ, মুরব্বী বেটা। হ্যাঁ। যাই হোক, আমরা আপনারারে দেখাইরাম দেশি মাছ, দেশি মাছর বিশাল বাজার এবং মাছ এখনো আর আপনারা দেখরা। আমরা আশা করমু আপনারা দেশ বিদেশে যারা আছইন, তারা আমরার লগে থাকবা, ভিডিওটা শেয়ার করবা, সবে দেখার সুযোগ করিয়া দিবা, বুঝছইন নি? ও দেখউক্কা, অনেক মাছ দাম দর চলের। 1185, বেড়া মাছ নি, বেড়া না বেদা? বেদা কইয়া। হ্যাঁ? বেদা মাছ, কইয়া মাছ। বেদা মাছ। 1200 দামর। 1250। ই সাইড কিতা ফার্ম আইলো না কিতা না কিতা? এগুলা সব ফার্মর মাছ। ফার্ম ও সাইড নি? আর ও সাইড অইলো কি? ও সাইড লোকাল। Local. Local মাছ, চাঙ্গা ভরি ভরি আর ইতা খালি ইছা, পুটি, টেংরা, বেদা, কই। ইটা কোন জাগার? বরিল তাই নি? ইটা কোন জাগার রে ভাই সাহেব? হ্যাঁ? ভাই, জানি না ভাই, আমার নাই। বাইবিল, বাইবিল। বাইবিল কোন ইটা? কোম্পানিগঞ্জ। ও, কোম্পানিগঞ্জ বাইবিল নি। বাইবিলও একটা আছে নি? খালি মাছর ফটো তুলো কিতা? আরে তুলতাম না নি? না, না, এটা তুললাম না, ডোডো সারওয়াই আরো মাংস। বিয়া করলিছো নি? বিয়া করলিছো? তিন চাইর গু? বেটা দেখতে লাগে হুরুত্তা লা, বেটা এখন বিয়া করিয়া অইলো হুরুত্তা তিন চাইর গু। হ্যাঁ? ফাঁকাইল নি? এটা তুলো না, না। আর বেকার করবা, আর বেকার। ও দেখো। কই? ও বড় গুনি। ওগো, তোমার ফুয়া নি? বাহ, বেটা। বেটা টনটনা। পাকাইল। বেটা টনটনা। কিতা বা? ইতা কি জাত মাছ? ইতা বজারি মাছ। ইতা কিতা করুন? ইতা দি টোনা টেংরা নি? লগনো দেখি আর টোনা ফুটিও আছে। ইগুন তো বেকার বেকামা টোনা ফুটি। ইগুন খাইলেও তিতা লাগবো। হ্যাঁ? ইতা কে নিতো ইতা মাছ? অত মাছ কে বানাইতো নিয়া? আস্তা বাজার ভরা অতা ছোট মাছে। হ্যাঁ? আচ্ছা, ইতার পুষ্টিগুণ কিতা কও চাই? আপনে একটু কইতা পারবা, আপনে পাকনা আছইন। ইতার পুষ্টিগুণ কিতা কইন? আর কুটলে কিতা অইবো? খাইলে কিতা অইবো? হ্যাঁ? খাইলে তো খাটা কিছু করতে হয়, অইবোটা কিতা খাই? কইতায় নি কোনটা? জি না। কইলাও রে বা। জি না, জি না। পুরা কইলাও রে বা। প্রিয় দর্শক অকল, আমরা আপনারারে লোকাল মাছর একটা ভিডিও। ইতা কার? এটাও বিল থেকে আইছে। কোন বিল থেকে? মাওয়া বিল থেকে। তা তুমি ইগুন আনরায় কেনে তে? কাম করি আনরাম। কাম করিয়া কত পাও ডেইলি? ও এলা দেয় 200-300। 200-300 অই যায় নি? কটা থেকে কটা পর্যন্ত? তো 6টা থেকে 6টা 200-300 পাও নি? তো ইতা চলে নি? বিয়া করলিছো নি? তে চলবো, বিয়া না করলে চলবো না কিতা রো? বিয়া করলে চললো না, বিয়া করলে তো বউর সামনেও গেল 200-300 টেকা। কাপড় ধুইবা সাবান আর কিতা বা? তেলর বোতল আর কিতা? আলতা জনো বাঁচিছে, এলা কিতা 200-300 অই যায়। 400-500 টেকা তুকাইলো মানে, কোনবায় 500 মিলে হবায় দি। যাই হোক, আমরা বিদায় নিমুগি, প্রিয় ভাই ও বইন অকল। আমরা আপনারারে দেখাইছি সিলেট সুনামগঞ্জ সড়ক মাতাবপুর মাছ বাজার থাকি, মাছর আড়ত থাকি। আপনারা দেখিয়া যদি ভালা লাগে, তে আপনারা আইন জানো। সিলেটর ম্যাগাজিন, ইউটিউবও। আচ্ছা। হয়। কিতা খবর? বিয়া করলিছইন নি আপনে? বিয়া করছইন না নি? এবার বেটা দাঁত খাইয়া যার কি বেটা বিয়া করছইন না, চিন্তা করো। ও না, না, দাঁত খাইয়া যার কি বেটা বিয়া করছইন না। মাছ বেচতে বেচতে দিন ফুরার না। বিয়া করে না কেনে? করাইমু সামনে, সামনে। তা খালাও করো না কেনে? সামনের ও তো। হ্যাঁ। ওই, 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 ওই। ওই। নাচি নাচি আইও, নাচি নাচি আও। বিয়া করলিছো নি, বিয়া করলিছো নি? হ্যাঁ। লইলিছো নি? কত হয়, কত হয়? ও দুইওটা নি, দুইওটা? যাই হোক, আমরা, কিতা অইছে তাইনর? হ্যাঁ? কিতা অইছে? অনো বেটা কিতা কয়? তুমি করে দি কুচাও কিতা ইয়া? করে দি, ও দো, দো, দো। তে ই করে দি কুচা মারা কোনে? জানি না, এখানে আইছো। মাছও আইছো, মাছ আইছো, বাদে ও, ভাই সাহেব, এজেন্ট না কিতা? এজেন্ট নি? Agent, agent. দুলাভাই নি সব? ভাই, এ তানি আছে লোকটা, লোক আসতো। এ, সদর ভাই, কিছু তুমি কও। কও। তুমি কও, তাইলে বিষয়ে। তুমি কই দাও। কও, কিছু কও। আমি তো কইলা তাইলে দুলাভাই। দুলাভাই, ঠিক আছে। আপন দুলাভাই নি, আপন নি? আপন দুলাভাই। আপন দুলাভাই। না, ঘুরাইয়া, ঘুরাইয়া। না, না। দুইজনে খানো, দুইজনে খানো। আমার তো মনে হয় ঘুরাইয়া দুইয়ারা মনে হয়। দুইয়ারা। হয়। ওর মাথা চুল উঠে না। ওকে, ফটো দিলাও কা? ওই, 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 ওই। ও, ঠিক আছে। ও, ও, ঠিক আছে, ঠিক আছে। ভাই সাহেব, বিয়াতি নি, বিয়াতি? বিয়াতি, বিয়াতি। বিয়াতি রে নি? বিয়াতি, বিয়াতি, বিয়াতি। এই নু দুলাভাই ডাকইন। তাইন বিয়াতি বড় ভাই, তাইন। ও, এ বেটা, এ বেটা হলে জোয়ান আড়ুয়া। ও, বিয়াতি শব্দ বুঝো না রে, তুমি জোয়ান আড়ুয়া। আজানে। তাইনে মাঝে বিয়া তো করে। যাই হোক, অনেক মজা আমরা করি অনেক সময়। আমরা দেশ বিদেশে যারা আছইন, তারা দেখইন, অনেক এনজয় করইন। এর লাগি আমরা ভাই বান্ধবরা লইয়া মজা করি, তবে মজার ভিতরে ভিতরে আমরা আসলটা তুলিয়া দেই। ও দোকা মাছ, ইগুন, ইগুন। আমি বুঝলাম না কাহিনী। সবে, সব দেখি লাগাই। এই আমার দুলাভাই তালুকদার। আজারে। কোন বংশের মানুষ? হ্যাঁ? কোন বংশর? চৌধুরী বংশের মানুষ। চৌধুরী বংশের মানুষ? হ্যাঁ। ও। মেম্বার ইতখানে বা, দূর চেয়ারম্যান খাড়া করো। যাই হোক, ওই যে মাছগুলা দেখরা নি, ইটা দেখলে জিভরা পানি আইও এমনেউ। লন্ডন থাকি যারা আছইন, এরা কিন্তু ও সিজন আইবা, ওটা মাছ খাইবার লাগি। আর বাদে যদি মেঘ পড়ি যায়, তে আর পাইতা নায়, পাইবা নি? জি না, জি না। জীবনেও পাইতা নায়, জিভরার পানি ফালাইয়া কান্দিয়াও কাম অইতো নায়। তার লাগি আইউক্কা, ইতা মাছ রান্দিয়া আনা তেলে আনা লবণে খাইলেও মজা লাগে। খালি জাল দিয়া। ও, ই মাছ কয়দিন পরে আর পাইতা নায়। ওগুন দেশি নি মাছ? ওগুন নি? এগুন বিলর মাছ। ও মাই গো, যে সুন্দর মাছ। এ কালা পাগড়ি। ও দেখো, বাইং সাপর বংশ। সাপর বংশ না নি বাইং? হ্যাঁ? 1400 দুইটা নি? দুইটা নি 1400? 1300। দুইটা 1300। ইটা দেশি মাছ। ইটা লামে উঠে, লামে দেশি না নি? হয়, দেশি মাছ। খুব সুন্দর সুন্দর মাছ, দেশি মাছ আপনারা দেখরা। দাম চলের, নিলাম চলের। কত বিকছে দুইওটা? দুইওটা বিকছে মনে হয় 1100। 1100। দুইওটা 1100 টাকা বিকছে। কয় কেজি অইবো দুইওটায়? 10 কেজি অইবো? 6 কেজি, 6.5 কেজি। 1100 বিকছে দুইটা, আরো দুইটা বার অইছে। হয়, হয়। তো যাই হোক, আমরা বলে বাইমও আছে, কার্পুও আছে। কাটাও আছে, গাঙ্গর মাছও আছে। হয়, সবটাও আছে, মানে। হয়, এখানে গাঙ্গর মাছ আছে। তো যাই হোক, সব ধরনের মাছ আছে, সব ধরনের মাছ পাওয়া যায় না নি? কটা থেকে কটা পর্যন্ত বাজার হয়? কটা থেকে কটা পর্যন্ত বাজার? এখানে সকাল 6টা থাকি সন্ধ্যা 6টা পর্যন্ত। মানে মাছ আইতেও থাকে, বাজারও চলে। এই মাছ কোন কোন জায়গায় যায় থাকি? ঢাকা, চিটাগাং, ইন্ডিয়া, একবারে কলকাতা। মানে সব জায়গায় যায়। অনো মাছ আইলে, অনো মাছ আইলে। আপনারা বাজারের তো মনে হয় আরো কিছু কামর দরকার আছে, না নি? না, এখন যে বাজারের যে ড্রেন ডুন নাই, পানি উনি পরিষ্কার নাই। এই যাওয়ার যথেষ্ট পরিমাণ আছে নি? কার আপন দুলাভাই? ও ভাই সাহেব, আমি মাতরাম মুরব্বির লগে, তুমি আইও বাওয়াত দিলাইলে। খালি বাওয়াত দেয় বেচারা। আও ইয়া বাওয়াত ইখান তো আসি না। ও তো, ও তুমি মাতলায় কেনে বা? এই নইলা কি আমার প্রধান অতিথি। কে? ওই তো তাই। প্রধান অতিথি নি? হ্যাঁ, আর এই সেক্রেটারি। সেক্রেটারি। ও, ও, ও। এ, চা নু কইলে বে, অন্দি পানি। এ কোথায় গিয়া আর কোথায় রে বাবা বল। দেখো, ট্যাবলেটর লাগানে ফুয়া, এ কষা। মেম্বারিত খাড়াইতা না কিতা? আশাবাদী। মেম্বারিত না চেয়ারম্যানিত খাড়াইতা? না ভাই, চেহারা লইয়া তো উপজেলা চেয়ারম্যানিত খাড়াইতা। হ্যাঁ? উপজেলা চেয়ারম্যান মানে? মেম্বারিত কইয়া না ছুটে অইছে। ও ভাই, তাইন একটা কাম তো, তাইন আলো, তাইনকে কাম পাইতে না। কিতা কাম? কে? এই না মেম্বার নি? যাই হোক, যাই হোক, মেম্বার পদপ্রার্থী অকল আমরা বেশি পাইলিছি না মাঝে। হ্যাঁ। আমরা আপনারা দেখাইলাম, যাই হোক, ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, আর আমরার লগে থাকউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা, বেল আইকনো টিপা দেউক্কা, আর সিলেটর নতুনত্ব খবরাখবর সব ধরনর ভিডিওগুলা আপনারা উপভোগ করউক্কা। অখন বিদায় নিলাম কি, আল্লাহ হাফেজ। হ্যাঁ?